나를 조금만 더 나누고 가보도록 하겠습니다. 즐거운 시간 되세요. 네. 우리 포즈 하나 더 해보세요. 자, 여러분 즐거우셨나요? 저 진짜 너무 행복했습니다. 춤추면서 이 9명과 여러분들과 함께 이 롯데월드에서 이런 추억을 쌓을 수 있다는 게 너무 행복했고 여러분들도 꼭 저처럼 똑같은 감정을 느끼셨으길 바라면서 오늘 재밌게 놀고 오늘 비 오는데 조심히 기가하시길 바랄게요. 고마워요. 고마워요. 저희 타이틀곡 제목이 뭐라고요? 많이 들어주실 거죠? 좋아요. 좋아요. 자, 그러면 마지막 하트 날리면서 오늘 무대 마무리해보도록 하겠습니다. 자, 하나, 둘, 셋! 고마워요. 고마워요. 안녕. 우리 함께 놀러가요. 고마워요. 애씨 형 조심히 가주세요. 조심히 가주세요. 조심히 가주세요. 위로 내려와주세요. 위로 내려와주세요. 아, 저 지금 보여요. 고마워요. 우리 함께 놀러가요. 안녕. 안녕. 아이고 귀여워. 이따가 상품 받으러 오십시오. 안녕. 안녕. 안녕.